정책 잘 들려. 이번엔 내가 말을 잘해요. 뭐만 다 했지. 그래 난 말이 많아. 지문보다 솔직한 게 더 싸잖아. 착한 척, 센 척, 다들 포즈 잠들어 바쁜데 난 그냥 서있어도 시선이 와. 너의 기준은 항상 조금 멈춰. 근데 그게 내 기본 옵션이야. 통책 내가 맞춰 네 귀에 딱 거슬리게. 통책 날 불러 근데 통제는 못해. 통책 담으면 편해질 거라 생각했지. 아니 난 말할수록 정확해져. 예쁘다 하면 가볍다 하고 세다 하면 부담스럽다 하고 그 말들 전부 이미 들어봤고 아직 어디 있어. 네가 만든 손 안에 들 생각 없어. 난 애초에 밖에서 시작했어. 통책 내가 맞춰 네게 지주는 냅죠. 통책 네 표정 다 예사범 있어. 통책 조용하면 만만해질 줄 알았지. 미안한데 난 원래 이 톤이야. 날 이해하지마. 눈썹도 피도 없어. 그냥 들어. 이건 설명이 아니라 선언이야.